냉장고에 넣으면 절대 안 되는 음식 7. 1. 감자는 냉장고에 보관하면 단맛이 강해지고 고온에서 조리하면 발암물질이 생성될 수 있어 상온의 어두운 곳에 두어야 합니다. 2. 양파는 냉장 고속 습기로 인해 곰팡이가 생기거나 물러질 수 있어 껍질을 벗기지 않은 채 통풍이 잘 되는 곳에 보관해야 합니다. 3. 마늘은 냉장고에서 곰팡이가 나기 쉬우며 변질될 수 있으므로 서늘한 곳에 두어야 합니다. 4. 토마토는 냉장 보관 시 조직이 망가지고 맛과 향이 떨어지므로 상온에서 완숙시킨 후 빠르게 먹어야 합니다. 5. 바나나는 냉장 보관하면 껍질이 검게 변하고 맛이 저하되므로 통풍이 잘 되는 곳에 두어야 합니다. 6. 빵은 냉장고에 넣으면 수분이 날아가면서 쉽게 딱딱해지고 곰팡이가 생겨서 단기간엔 상온, 장기 보관엔 냉동이 좋습니다. 7. 꿀은 냉장고에 넣으면 굳어버리기 때문에 서늘한 장소에 보관해야 합니다.